గైస్, సో మనం విశాఖపట్నం నుంచి ఛత్తీస్గఢ్ వెళ్తున్నాం. ప్రెజెంట్ మనం బిర్లా జంక్షన్ నుంచి స్టార్ట్ అయ్యాం. మేము జనరల్గా 2 బైక్స్ అండ్ ఒక బస్ బుక్ చేసుకొని వెళ్తున్నాం. నా వెనకాల ఒక పిల్లియన్ ఉన్నాడు, తను నా ఫ్రెండే, మణికంఠ అనమాట తన పేరు. సో ప్రెజెంట్ ఇప్పుడు అనంతపురంలో మీటప్ పాయింట్ ఉంది. సో ఫస్ట్ మీటప్ పాయింట్కి వెళ్ళి అక్కడ బస్ కూడా స్టార్ట్ అవుతుంది. సో అక్కడికి వెళ్ళి ఫస్ట్ అన్ని డిస్కస్ చేయాలి. సో ఇప్పుడు నేను తీసుకెళ్ళేది ఒక శాడిల్ బ్యాగ్ అండ్ నాది బండి రాయల్ ఎన్ఫీల్డ్. సో లెట్స్ గో. సో ఇది మీరు చూడొచ్చు, ఇది విశాఖపట్నం జూ రోడ్ అనమాట. రైట్లో జూ ఉంటుంది, ఇప్పుడే క్రాస్ చేసాం మనం. జూ దాటి ఇలా కొద్దిగా ముందుకెళ్తే స్టేడియం వస్తుంది. ఇది కొద్దిగా ముందులోనే ఇక్కడే స్టేడియం ఉంటుంది, విశాఖపట్నం స్టేడియం. ఇందులో ఇండియా ఎన్నో మ్యాచెస్ ఆడింది, ఆడి గెలిచింది కూడా. లెఫ్ట్లో విశాఖపట్నం క్రికెట్ స్టేడియం. అండ్ ఇక్కడ నుంచి డైరెక్ట్ మనందరికీ తెలిసిన రూటే కాబట్టి సో అనంతపురం వెళ్ళిపోదాం. లెట్స్ గో. 6.5 hours later. స్టేడియంలో వెళ్తే అతను ఆగం. నేను క్యామ్ అనిపించిందా నేను ఉండేలా అయితే ఇది రాదు కదా. ఈ వాయిస్ వస్తే బాగుంటుందిరా, ఇద్దరం మాట్లాడుకుంటుందో రికార్డ్ అవుతుంది. నాది వస్తుంది, నా వాయిస్ వస్తుంది లైట్గా, అంత రాదు. నాదే లైట్గా కనబడుతుంది, నాదే లైట్గా కనబడుతుంది. అయితే సో మనం విశాఖపట్నం నుంచి అనంతపురం వచ్చాం. సో అనంతపురం నుంచి విజయనగరం సైడ్ మీద నుంచి వెళ్ళబోతున్నాం. సో మనం డెస్టినేషన్ వాళ్ళ చిత్రకూట్ స్టాప్స్ తీసుకొని అప్పుడు చిత్రకూట్ వెళ్తాం. సో ఫస్ట్ స్టాప్ వచ్చేసి ఒక రిజర్వాయర్ అనమాట, తాటిగూడ రిజర్వాయర్ అంటారు దాన్ని. దాని తర్వాత డుడుమా. సో మా ప్లాన్ ఏంటంటే విజయనగరం మీద నుంచి తాటిగూడ రిజర్వాయర్, డుడుమా వాటర్ ఫాల్ చూసుకొని అలాగా అక్కడి నుంచి చిత్రకూట్. ఇప్పుడు వెళ్ళేది 3 స్టేట్ బార్డర్స్ దాటుతాం కాబట్టి ఆంధ్ర స్టేట్ బార్డర్ దాటుతాం, మధ్యలో ఒడిస్సా వస్తుంది, ఒడిస్సా దాటుతాం, ప్లస్ ఛత్తీస్గఢ్ది ఎంటర్ అవుతాం. సో ప్రెజెంట్ మనం విజయనగరంలో ఉన్నాం. విజయనగరం సిటీ నుంచి అలా క్రాస్ అయిపోతాం. లెట్స్ గో. స్ట్రైటా స్ట్రైటా లెఫ్ట్ రైటా? విజయనగరంలో కూడా చాలా ఉన్నాయి ప్లేసెస్ చూడడానికి, ఎప్పుడైనా రావాలి. విజయవాడలో ఒక టెంపుల్ ఉంటుంది, ఒకసారి వెళ్ళాను కానీ ఇప్పుడు ఆ టైంలో వ్లాగ్ చేయలేదు, అంటే రికార్డ్ చేయలేదు, కెమెరా అవన్నీ లేవు మన దగ్గర ఆ టైంకి. సో అదొకటి ఉంటుంది, ఒక ఫోర్ట్ ఉంటుంది. విజయనగరం కూడా చాలా మంచి సిటీ లాగే తయారవుతుంది ప్రెజెంట్. ఇది విజయనగరం అవుట్స్కట్స్, ఫుల్ గ్రీనరీతో ఉంది. కానీ రోడ్స్ మాత్రం ఏపీలో కొద్దిగా నీట్గా లేవని చెప్పాలి. బంపీ రోడ్స్ అక్కడ అలా వస్తూనే ఉన్నాయి.
చిన్న క్రాస్ ఓవర్ బ్రిడ్జ్ అండ్ క్రాస్ ఓవర్ దాటిన వెంటనే లెఫ్ట్లో క్రాప్స్ అనమాట. చాలా నీట్గా ఉన్నాయి క్రాప్స్ చూడడానికి. అంటే ఈ వర్షాకాలం కదా, వాటర్ ఫుల్గా దొరికి క్రాప్స్ అన్నీ చాలా బాగా పండాయి. చూడడానికి చాలా బాగున్నాయి. లెఫ్ట్లో అయితే మరి కెమెరా అంత జస్టిస్ చేయలేదని అనిపిస్తుంది, కానీ లైవ్లో చూసినప్పుడు మాత్రం చాలా బాగా అనిపించాయి. అసలు చాలా బాగుంటాయి. ఓకే, వర్షం అలా పడడం స్టార్ట్ అయింది. ప్రెసెంట్ చిన్న చిన్న చినుకులే, కానీ చాలా ఇరిటేటింగ్ ఉంటుంది. అంటే పెద్ద వర్షం కూడా అయిపోయినా బాగానే ఉంటుంది, కానీ అలా చిన్న పడుతూనే ఉన్నాయి. సో అది అలా కొద్దిగా అంటే రెయిన్ కోట్ అవన్నీ, రెయిన్ గేర్ అవన్నీ ఉన్నాయి, కానీ చిన్న వర్షంకి ఏం వేసుకుంటాంలే అనిపిస్తుంది. కానీ ఈ చిన్న వర్షం వల్ల చాలా చిరాకుగా కూడా అనిపిస్తుంది. కానీ చెప్పాలంటే వెదర్ మాకు చాలా హెల్ప్ చేసింది. ఎందుకంటే ఎండ ఉండుంటే మాత్రం అస్సలు వెళ్ళేవాళ్ళమే కాదు. ఓకే, లెట్స్ ఫస్ట్ డెస్టినేషన్ రీచ్ అయ్యాం. దాటిగూడ రిజర్వాయర్ అంటారు దీన్ని. ఇది యాక్చువల్ రూట్ కాదనమాట. సో మేము ఫొటోస్ తీసుకొని కొద్దిగా వెనక్కి వచ్చి లోకల్స్ని అడిగితే ఈ రూట్ అని చెప్పారు. ప్రజెంట్ మేము వెళ్తుంది కొద్దిగా అప్పెక్కి వెళ్ళాలి. కాకపోతే మేము వెళ్ళిన దానికి ఏంటంటే గేట్ వేస్తుందామండి. మేము అనుకున్నామంటే గేట్ వేసేసరికి ఇంకా క్లోజ్ చేస్తారేమో అనుకుంటే వాచ్మెన్ ఏమన్నాడంటే తాళం మర్చిపోయి అన్నాడు. సో అలాగా చేసి కొద్దిగా చిన్న కింద నుంచి దిగి లోపలికి వెళ్ళాం. వ్యూస్ అన్నీ బాగున్నాయి, కానీ వ్యూస్ మన వీడియోలో కావాలంటే నా ఇన్స్టాగ్రామ్ ఛానల్లో చూడొచ్చు. ఇన్స్టాగ్రామ్లో ఉంటాయి. సో అక్కడి నుంచి క్రాస్ అయిపోయి దాటి ముందుకు వెళ్తున్నాం. ఇంకా నెక్స్ట్ ప్రెజెంట్ డుడుమాకి వెళ్ళాలి. సో డుడుమాకి వెళ్ళడానికి ఎస్కోట, అరకు మీద నుంచి డుడుమాకి వెళ్ళొచ్చు. సో ప్రజెంట్ మేము అరకులో లంచ్ చేద్దాం అనుకున్నాం. ప్రజెంట్ ఇక్కడికి వచ్చేసరికి టైం 11:30 అవుతుంది. సో ఇక్కడ నుంచి ఒక 40 minutes 12:30 కల్లా అరకు వెళ్ళిపోతాం కాబట్టి, సారీ ఎస్కోట్ వెళ్ళిపోతాం కాబట్టి ఎస్కోట నుంచి అరకు వెళ్ళి అక్కడ లంచ్ చేద్దాం అనుకున్నాం. సో లెట్స్ సీ. రోడ్ అయితే నెక్స్ట్ లెవెల్ ఉన్నది. ఈ ప్యాచ్ మాత్రం చాలా బాగా అనిపిస్తుంది. కొత్త రోడ్డు విత్తున్నది, ప్లస్ క్లైమేట్ అసలు రైడింగ్కి పర్ఫెక్ట్. చలో వర్షం పడడం వల్ల లేకపోతే ఏంటో కానీ మొక్కలు ఇంకా అంటే చుట్టూ గ్రీనరీ అసలు నెక్స్ట్ లెవెల్ యాంపప్ అయిపోయింది అనమాట. అంటే మట్టి మొత్తం మొక్కల మీద ఉన్న మట్టి అంతా పోయి చాలా నీట్గా కనబడుతుంది. కెమెరా అంతా జస్టిస్ చేయదు, కానీ లైవ్లో చూస్తే ఆ వెదర్కి, ఆ చల్లగాలికి చాలా అంటే ప్లీజింగ్గా ఉంటుంది. చాలా బాగుంటుంది రూట్ అంతా. అసలే అరకు ఈ టైంలో అంటే ఇంకా చాలా బాగుంటుంది. పర్మిట్లు అయిపోయి పర్మిట్ అయిపోయి నెక్స్ట్ లెవెల్ రూట్. అసలు చెట్లు రోడ్ని కవర్ చేస్తూ ఉంటే మాత్రం చూడటానికి చాలా చాలా బాగుంటుంది. అసలు ఆ ఫీలే వేరే లెవెల్లో ఉంటుంది. ఆ చల్లటి
గాల్లోంచి చెట్లు పైన ఫుల్ కవర్ చేసి ఉంటే నెక్స్ట్ లెవెల్ ఉంటుంది అది చూడడానికి. దానిపైన ఘాట్లో అది కూడా. ఘాట్లో కూడా మన బండి హెవీ బండి కాబట్టి కొద్ది కాన్ఫిడెన్స్ కూడా ఉంటుంది. ఈ లైట్ వెయిట్ బండ్లు అంటే ఎక్కడ స్కిడ్ అయిపోతాయి అనే భయం కూడా ఉంటుంది. కానీ మనది హెవీ వెయిట్ బండి కాబట్టి అసలు రోడ్డు కతుక్కుంటూ వెళ్ళిపోద్ది. ప్లస్ ఇద్దరు మనుషులు కూర్చున్నాం, దాని వెనకాల ఇంకో బ్యాగ్ కూడా ఉంది కాబట్టి అసలు స్లిప్ అయ్యే ఛాన్స్ ఉండదు. అయినా సరే జాగ్రత్తగా వెళ్ళాలి. జాగ్రత్తగా వెళ్ళకపోతే ఇలాంటి బండి అయినా కష్టం వెళ్తాం. సో మన జాగ్రత్తలో మనం వెళ్ళాలి ఎప్పుడు వెళ్తే. ఇంకేం చేయాలి లొకేషన్స్ మాత్రం అసలు కెమెరా ఆపబుద్ధి ఎట్లా అంత బాగుంది. ఫుల్ చెట్లు అనమాట. అసలు ఎటు చూసినా చెట్లు వర్షం పడడం వల్ల రోడ్లు కూడా చాలా నీట్గా కనబడుతున్నాయి. అసలు ఎడిటింగ్ అంటే కలర్ గ్రేడింగ్ చేయాల్సిన అవసరమే లేదు. అలాగే ఉన్నాయి అరకు మొత్తం రోడ్ అంతా నీట్గా చెట్లు ఫుల్ గ్రీనరీతో ఉన్నాయి. చాలా బాగున్నాయి అసలు చూడడానికి అయితే. I wonder what went wrong today, eh? Why do I feel like I linger between the words to say, eh? To say the words to remember. Now we're here to take control over your body and over your soul. We're gonna take back everything and lose it all. Lose it all. Lose it all. Feel it in your arms, feel it in your legs, feel it on your fingertips and feel it in your head. Just let your body go, just let your body go, just let your body go and move to the rhythm. Now we won't go back home today, eh? Until the very last hour. ఓకే, సో ఇదైతే ఇక్కడ అరకు దాటిన తర్వాత రోడ్ ఏదో కన్స్ట్రక్షన్ అవుతున్నట్టు ఉంది. కొద్దిగా బెటర్గానే ఉంది, కానీ కొద్దిగా వర్షం పడినప్పుడు వచ్చింటే మాత్రం రోడ్డు మొత్తం స్లష్ అయిపోయేది. స్లష్ మొత్తం అదిగో లెఫ్ట్లో కనబడుతుందో అలాగ అయ్యి ఉంటే మొత్తం బండి అసలు వీలు తిరిగిపోతూ ఉండేది. అసలు కష్టమైపోయేది. కానీ రోడ్డు ఇది బాగానే ఉంది, గట్టిగానే ఉంది బండి. అది కూడా గట్టిగా వర్షం పడే టైం కూడా రాలేదు కాబట్టి కొద్దిగా బెటర్ క్రాస్ అయిపోతుంది. నాకు తెలిసినంత వరకు రోడ్ ఇక్కడ వైడ్ చేస్తున్నాడు, లేకపోతే ఏదో అండర్ పాస్ ఏదో ఇస్తున్నట్టున్నారు. అందుకే ఇదంతా కన్స్ట్రక్షన్లో ఉంది. ఆల్మోస్ట్ ఒడిస్సా దగ్గరికి వచ్చేస్తున్నాం. కానీ రోడ్లు మాత్రం ఇంప్రూవ్ అవుతున్నాయి. ఏపీ నుంచి అలాగే దూరం వెళ్తున్నాము, రోడ్స్ అనేవి చాలా ఇంప్రూవ్ అవుతున్నాయి. అసలు ఒడిస్సా ఎంటర్ అవుతున్న అంటే ఒక కొద్దిగా 50-20 కిలోమీటర్స్ నుంచి చాలా బాగున్నాయి రోడ్లు. We still got few more days to slay, eh? It's gonna get so much louder. Now we're here to take control over your body and over your soul. We're gonna take back everything and lose it all. Lose it all. Lose it all. Feel it in your arms, feel it
ఫోటో అనేది ఇన్స్టాగ్రామ్లో కనబడుతుంది. ఇన్స్టాగ్రామ్లో ఛత్తీస్గఢ్ అనే ప్రొఫైల్ ఉంటుంది. సో దాంట్లో కనబడుతుంది ఒడిస్సా ఇప్పుడు ఎంటర్ అవుతున్నాం అఫీషియల్గా. ముందు ఒక బోర్డు కూడా కనబడుతుంది, ఒడిస్సా అనే బోర్డు కూడా ఉంది. బస్సు బుక్ అమ్మా ఇక్కడ. రికార్డ్ చేస్తున్నాం ఓకే, ఇదేదో బ్రిడ్జ్ క్రాస్ అవుతున్నాం. ఒడిస్సా సెంటర్లో ఉన్నాం ప్రస్తుతం. ఒడిస్సా దాటేస్తే మనం ఛత్తీస్గఢ్ ఎంటర్ అయిపోతాం ఆల్మోస్ట్. కానీ చీకటి అయిపోయేలా ఉంది. టైం దగ్గరగా 4:35 అవుతుంది. చీకటి పడిపోయే లోపల ఎంత డిస్టెన్స్ కవర్ చేస్తే అంత మంచిది. ఎందుకంటే ఒక్కసారి చీకటి పడిపోయిందంటే ఫుటేజ్ ఉండదు, ప్లస్ నైట్ విజన్ కూడా అంత కాన్ఫిడెన్స్తో అంత ఫాస్ట్గా డ్రైవ్ చేయలేం. స్పీడ్ మెయింటైన్ అవ్వదు అనమాట. అంటే డే లైట్లో మెయింటైన్ అంత స్పీడ్ నైట్ టైం మెయింటైన్ చేయడం కష్టం. సో ఎందుకంటే నైట్ టైం అది కూడా వన్ వే ట్రాఫిక్ కాబట్టి ఆన్ గోయింగ్ ట్రాఫిక్ హెడ్ లైట్స్ అనేవి చాలా ఫోర్స్గా కొడుతుంటే అందరూ హైవే వేసుకుని వస్తారు. ఎవడు లో బీమ్ చేయడం అంటే కొన్ని హైవే వేసుకుంటారు పర్లేదు, కానీ ఒక వెహికల్ డిమ్ చేస్తుందంటే ఆడికి కనబడట్లేదురా బాబు అని అర్థం అని చేసుకొని ఎప్పుడు డిమ్ చేస్తారో కానీ అస్సలు డిమ్ కూడా చేయడు మనిషి. అలా హై బీమ్ వేసుకుంటే వెళ్ళిపోవడం. ఆన్ గోయింగ్ వెహికల్ వస్తుంది సరే, అది కనబడట్లేదు, ఆడిని క్రాస్ అయినంత వరకైనా హెడ్ లైట్ అనేది డిమ్ చేయరు. అలాంటి వాళ్ళ వల్ల ఇంకా చిరాగా అనిపిస్తుంది నైట్ టైం వన్ వేలో డ్రైవ్ చేయడానికి. సో మన జాగ్రత్తలో మనం ఉండాలి.
లేకపోతే నైట్ టైం డ్రైవ్ చేసేటప్పుడు. సో అందుకే నైట్ టైం అంత స్పీడ్ మెయింటైన్ అవ్వదు. సో లెట్స్ సీ ఎంత దూరం వెళ్తామో, నైట్ టైం అయ్యే లోపల వెళ్తామా, లేకపోతే నాకు తెలిసినంత వరకు నైట్ టైం వెళ్ళడం కష్టం. ఎందుకంటే ఇంకా మనకి ఆల్మోస్ట్ ఒక 80-90 కిలోమీటర్స్ దగ్గరగా ఉంటాయి మన రిసార్ట్కి. సో అంత కిలోమీటర్స్ చీకటి పడకుండా కవర్ చేయడం అంటే కష్టం. సో లెట్స్ సీ ఎంత డిస్టెన్స్ కవర్ చేస్తామో లైట్ ఫెయిల్ అయ్యే లోపల. పడినట్టే వేసుకుంటాం. ఓకే, వర్షం మాత్రం తగ్గే ఛాన్సే కనబడట్లేదు అసలు. టైం పడుతుంది ఇంకా. చిన్న వర్షం పడుతుంది, వేసుకోబుద్ధి చేయట్లేదు. మళ్ళీ ఎక్కడైనా పెద్ద అయిపోద్దేమో భయం. ఓకే, నైట్ టైం అయిపోయింది, చాలా చీకటి అయిపోయింది. కానీ ఈ పర్టికులర్ వీడియో, ఈ షార్ట్ తీయడం కోసం కెమెరా ఆన్ చేశాను. మీరు చూస్తున్నట్టయితే ఫుల్ ఫాగ్ అనమాట. అంటే ఇది చిన్న క్లౌడ్ లోపల నుంచి వెళ్తున్న ఫీలింగ్ వస్తుంది. సడన్గా వచ్చింది అసలు. మాకు అప్పటివరకు బాగానే ఉండేది, ఫుల్ సడన్ చూసారు లైట్, అసలు లైట్లు ఫోకస్ అవుతుంది ఆ ఫాగ్, అంత డీప్గా ఉందన్నమాట. ఓకే, ఆల్మోస్ట్ వచ్చేసినట్టున్నాము. జైపూర్ బార్డర్ కనబడుతుంది మాకు. జైపూర్ అంటే రాజస్థాన్లో జైపూర్ కాదు, ఇక్కడ ఛత్తీస్గఢ్లో కూడా ఒక జైపూర్ ఉంది. దీని స్పెల్లింగ్ వచ్చేసి JEYPORE, అదైతే JAIPUR, అదందరికీ తెలుసు. కానీ ఇది జైపూర్. జైపూర్కి వచ్చేసాం. సో ఆల్మోస్ట్ రీచ్ అయిపోయాం. సో నైట్ టైం ఇంకేం చేయం కాబట్టి క్లోజ్ చేస్తున్నా. ఓపెన్ చేయమని కొల్లు లేదు ఈవన్. సో యా, వచ్చేసాం, ఫైనల్లీ రీచ్ అయిపోయాం. నైట్ 11 అవుతుంది వచ్చేసరికి. ఎవర్ గ్రీన్ రిసార్ట్ మాది. సో ఈ నైట్కి ఇంకా ఫ్రెష్ అప్ అయిపోయి పడుకొని నెక్స్ట్ డే మళ్ళీ చిత్రకూట్కి వెళ్ళి ఛత్తీస్గఢ్ ఎక్స్ప్లోర్ చేద్దాం. సో సీ యూ సూన్ ఇంకో వీడియోలో నెక్స్ట్ టైం. అంటిల్ దెన్ బై. తీసే ఫ్లాగ్ తీసే ఇంకా పడిపోతుంది.